আসসালামু আলাইকুম, সবাইকে শুভেচ্ছা জানাচ্ছি। এই মুহূর্তের লাইভে আমি মুজিবুর রহমান চৌধুরী চঞ্চল। এই মুহূর্তে আবারও আমরা সিলেটের সিটি কর্পোরেশনের 33 এবং 34 নম্বর ওয়ার্ডের ঠিক মিডিলে আমরা এই মুহূর্তে অবস্থান করছি। বিশাল বড় গরু, বিশাল বড় গরু ছাগলের হাট এই বাজারে কিন্তু বসেছে এবং দেশের বিভিন্ন প্রান্ত থেকে এই বাজারে গরু উঠেছে, হাজার হাজার গরুর সমাহার। সিলেটের একটি ঐতিহ্যবাহী বাজার, অস্থায়ী বাজার, সিলেটের একটি ঐতিহ্যবাহী বাজার, সিলেটের একটি ঐতিহ্যবাহী অস্থায়ী পশুর হাট, সিলেট সিটি কর্পোরেশন অনুমোদিত, বাংলাদেশ সরকার অনুমোদিত এই পশুর হাট। এই পশুর হাটটি সিলেটের বিভিন্ন জায়গা থেকে অসংখ্য মানুষ এসে ঘুরে যান। আসলে প্রচুর বড় বড় গরুর সমাহার, সিলেটের একটি ঐতিহ্যবাহী বাজার, অস্থায়ী বাজার, শাহপরান গেট বাজারে আমরা এই মুহূর্তে আসলে অবস্থান করছি। জামাল ভাই, চলেন নি? আপনাদের মনোনীত পছন্দের কোরবানি সারিবদ্ধ করে রাখা আছে। আসলে বাজারে প্রচুর মানুষ এবং হাজার হাজার গরু এবং খুবই সুন্দর সুন্দর গরু। শাহপরান গেট যে অস্থায়ী পশুর হাট, সেই অস্থায়ী পশুর হাটে আমরা এই মুহূর্তে আসলে অবস্থান করছি এবং খুব সুন্দর সুন্দর বাজার, শাহপরান গেট বাজারে খুবই সুন্দর সুন্দর গরু উঠেছে এবং অনেক নাদুস নুদুস এই গরুগুলো আসলে, এবং দেশের বিভিন্ন জায়গা থেকে এই পশুর হাটে কিন্তু পশু এসেছে। আসলে বিশাল বড় এই বাজারে হাজার হাজার গরুর সমাহার এবং ব্রোকার যারা আছেন তারা কিন্তু আসলে শুয়ে আছেন। আর শাহপরান গেট পশুর হাট আমরা এই মুহূর্তে আসলে দেখানোর চেষ্টা করছি আপনাদেরকে। খুব সুন্দর সুন্দর এই বাজারে কিন্তু গরুগুলো আপনারা আসলেই পেয়ে যাবেন। সিলেটের শাহপরান গেট, আর সিলেটের শাহপরান গেট অস্থায়ী পশুর হাট থেকে আমরা সরাসরি লাইভে সংযুক্ত হয়েছি এই মুহূর্তে। আসলে একটু আগেই আমরা ইসলামপুর মেজরটিলা বাজারে ছিলাম, আসলে সেখানেও কিন্তু প্রচুর গরু উঠেছে, হাজার হাজার গরু, এবং এখানেও কিন্তু, এই বাজারেও কিন্তু হাজার হাজার গরু। বালানি ভাই, হাজার হাজার গরুর সমাহার। আসলে সিলেটের শাহপরান গেট যে অস্থায়ী পশুর হাট আছে, সেই অস্থায়ী পশুর হাট থেকে সামনে আছে। জাহাঙ্গীর ভাই, সেল কিলা অর? সিট উট কিলা রাখরাতে? সিট আমরা সব থাকি একটু কমাই কমাই রাখরাম। কিলা, কিলা হিসাব? সব থাকি কমাইয়া রাখরা। সেল অর নি তে, সেল অর নি? আলহামদুলিল্লাহ ভাই, প্রচুর ভাই, প্রচুর। আর কালকে আরো বাড়বো সেল। কালকে বলতে রাইত থাকি ইনশাআল্লাহ। আচ্ছা, গরুর দাম কিলা লাগের? আপনারা তো বইরা বাজারো। গরুর দাম ভালা। সব বাজার থাকি দেখছি সব মোটামুটি সব গরুর বাজার ভালা আছে। আয়ত্তর ভিতরে আছে দাম, মধ্যবিত্ত পরিবারর লাগি। ধন্যবাদ। আসলে আমরার জাহাঙ্গীর ভাই আমরার লগে সংযুক্ত অইছলা। আসলে খুব সুন্দর সুন্দর গরু সিলেটর শাহপরান গেট বাজারে আমরা এই মুহূর্তে আসলে আছি এবং সরাসরি দেখানোর চেষ্টা করছি আপনাদেরকে। এবং খুব সুন্দর সুন্দর গরু এবং নাদুস নুদুস এই গরুগুলো। ধন্যবাদ জানাচ্ছি, আমাদের সঙ্গে অনেকেই রয়েছেন। ফয়সল মিয়া ভাই আমাদের সঙ্গে লন্ডন থেকে সংযুক্ত আছেন, ধন্যবাদ ভাই। আসসালামু আলাইকুম ফয়সল ভাই, ধন্যবাদ জানাচ্ছি আপনাকে। সিলেটি চ্যানেলের সম্মানিত পরিচালক, আমাদের শ্রদ্ধাভাজন বড় ভাই ফয়সল ভাই সংযুক্ত আছেন আমাদের সঙ্গে এই মুহূর্তে। আসলে খুব সুন্দর সুন্দর বাজার আসলে বসেছে সিলেটের বিভিন্ন জায়গায় এবং অস্থায়ী বাজার, সিলেট সিটি কর্পোরেশন অনুমোদিত এবং বাংলাদেশ সরকার অনুমোদিত এই বাজার, সিলেটের শাহপরান গেট অস্থায়ী পশুর হাট। এই মুহূর্তে আসলে আমরা এই বাজারটি ঘুরছি। একটু আগে আমরা ইসলামপুর মেজরটিলায় ছিলাম, সেখানেও কিন্তু প্রচুর গরু উঠেছে এবং এই বাজারেও কিন্তু প্রচুর গরু সমাহার কিন্তু এই মুহূর্তে পর্যন্ত দেখতে পাচ্ছি। আসলে মধুবনের সাউন্ডটা দেখে নেই। আসলে হাজার হাজার গরু এবং রাস্তায় প্রচুর যানজটের সৃষ্টি হয়েছে গরুর উপস্থিতি আসলে, এবং ব্রোকার যারা আছেন, গরু বিক্রেতারা, তারা কিন্তু নিয়ে এসেছেন এবং ক্রয়ের জন্য কিন্তু মানুষ এই মুহূর্তে আসলে দেখছেন এই গরুগুলো। আর সিলেটের বিভিন্ন জায়গা থেকে এই মুহূর্তে আসলে সংযুক্ত আছেন এবং বিশ্বের বিভিন্ন জায়গা থেকে আমাদের সঙ্গে সংযুক্ত আছেন, সবাইকে ধন্যবাদ জানাচ্ছি। আমি মুজিবুর রহমান চৌধুরী চঞ্চল আছি। সামাদ ভাই, ইটা কত ভাই? ইগু কত? 1 লাখ 10। ইটা নিজর পালা। আসলে ই গরুটা 1 লাখ 10, একবারে কম দাম বুঝা যার, রিজনেবল প্রাইস আসলে শাহপরান গেট বাজারো। 1 লাখ 10। ও কালাটা কত? কালাটা 80। কালাটা 80 হাজার টেকা গরু চাইরা। আসলে খুব সুন্দর গরু অকল উঠছে, কিন্তু শাহপরান গেট বাজারো গরুর দাম বহুত কম লাগের আসলে। 80 হাজার টেকা ই গরু। আসলে দেশর বিভিন্ন জায়গা থেকে আপনারা সংযুক্ত আছেন, আপনারা কমেন্ট করবা। বিকি গেছে নি? বিকি গেছে? ওই শাহিন। আসলে অস্ট্রেলিয়ান ফিরোজিয়ান যে গরু অকল আছে, গরু অকলও কিন্তু প্রচুর মাইনষে লইয়া যায়। আসলে খুব সুন্দর সুন্দর গরু এবং জমজমাট গরুর বাজার। তার মিজাজ গরম। মধুবনর সামনে আমরা এই মুহূর্তে আসলে আছি। খুব সুন্দর সুন্দর গরু, কিশোরগঞ্জ থাকি আইছে এই গরুগুলো। আসলে খুব সুন্দর সুন্দর গরুগুলো। সিলেটের হযরত শাহপরান রহমতুল্লাহ আলাইহির যে মাজার রয়েছে, সেই মাজার প্রাঙ্গণের ঠিক সামনে শাহপরান গেট বাজার রয়েছে। সেই বাজারে অস্থায়ী পশুর হাট এই মুহূর্তে আসলে আমরা দেখছি। সিলেট সিটি কর্পোরেশন অনুমোদিত এবং বাংলাদেশ সরকার অনুমোদিত সিলেট সিটি কর্পোরেশনের 33 এবং 34 নম্বর ওয়ার্ডের ঠিক মিডিলেই এই বাজারটি অবস্থিত। খুব সুন্দর সুন্দর গরু এবং হাজার হাজার গরুর সমাহার এই মুহূর্তে আসলে আমরা দেখছি সিলেট সিটি কর্পোরেশনের যে শাহপরান গেট বাজার রয়েছে, সেই শাহপরান গেট বাজার। ভালা নি ভাই, গরুর দাম কিলা লাগের? গরুর দাম মাশাআল্লাহ মোটামুটি ভালো আছে। ভালা আছে, আয়ত্তর ভিতরে আছে। কিনিলিছইন নি না দেখরা? কালকে লইবা না আজকে লইতা? দেখি রাতের দিকে বা কাল সকালের দিকে। মানে ডিসিশন নিলে আপনারা। ধন্যবাদ। আমাদের মায়ার ভাতিজা নাজমুল ইসলাম নাহিদ আমাদের সঙ্গে রয়েছে নিপোবন থেকে সংযুক্ত। ধন্যবাদ নাহিদ, লাইভটি শেয়ার করো। আসলে নিপোবন থেকে সংযুক্ত হয়েছে আমাদের মায়ার ভাতিজা নাহিদ, সংযুক্ত আছে এই মুহূর্তে। আসলে শাহপরান গেট বাজারে হাজার হাজার গরু কিন্তু এই মুহূর্তে উঠেছে। আদিরাজ উজ্জ্বল, আমার মায়ার ভাই সংযুক্ত হয়েছেন ইটালি থেকে, সিলেট জেলা ছাত্রলীগের সাবেক দপ্তর সম্পাদক। আসলে অনেকেই প্রবাসে আছেন, মিস করছেন এই শহরকে এবং আসলে এই বাজার আসলে অনেকেই মিস করছেন। একটু আগেই মেজরটিলা বাজারে ছিলাম, এই মুহূর্তে আসলে এই শাহপরান গেট বাজারে আমরা এই মুহূর্তে অবস্থান করছি এবং খুব সুন্দর সুন্দর গরু দেশের বিভিন্ন জায়গা থেকে এই বাজারে কিন্তু এসেছে এবং সিলেটেরও বিভিন্ন জায়গা থেকে এসেছে। আসলে বিশাল আকৃতির একটি গরু। ওই ওটা নাইনি, অনো মখলিস ভাইর রাজা বাবু এখনো সেল হইছে না, নাইনি ভাই? ইয়া, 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 উছলি গেছে রাজা বাবু, রাজা বাবু উছলি গেছে, মালিক উলিক মানের না। ছুটাইন না জানো ভাই, আরো টাইট দেউকা তারে। ওই যে আসলে আমরা 2 দিন আগে এটা লাইভ করছিলাম। সিট কত করি বাজারো এখন? লাখো 5 হাজার। ও, লাখো 5 হাজার টেকা সিট। আসলে লাখো 5 হাজার টেকা সিট। একটু কমাই কমাইও দেও। এগু দাম কত হইছে ভাই? তে ছাড়লা না? 3.5 লাখ টেকা দাম হইছে কিন্তু রাজা বাবু। আমরা 2 দিন আগে লাইভ দিছিলাম রাজা বাবুর, প্রচুর ভিউ হইছে। রাজা বাবুরে দেখার লাগি আসলে সিলেটর বিভিন্ন জায়গা থাকি প্রচুর মানুষ অকল আইছইন। বিশাল আকৃতির, বিশাল দেহর রাজা বাবু এখন পর্যন্ত আছে মখলিস ভাইর গেছে। কত হইলে ছাড়বা মখলিস ভাই? 4-র টার্গেট, আসলে টার্গেট করা 4-র। কালকে 3.5 দাম হইছে, কিন্তু ছাড়ছইন না। অনেক বড় গরু রাজা বাবু, শাহপরান গেটর বাজারর সবচেয়ে টপ গরু যেটা কওয়া হয় আসলে। পঙ্কিরাজ কই? পঙ্কিরাজও রইছে। অনো পঙ্কিরাজ অউ সাইডে, আসলে পঙ্কিরাজ অউ সাইডে। আমরা 2 দিন আগে এটা লাইভ দিছিলাম। আরে খুব সুন্দর গরু রাজা বাবু এবং পঙ্কিরাজ। আসলে বাজার লাগি গেছে, আপনারা আইউক্কা শাহপরান গেট বাজারো। ইলা বড় গরু নাই। অউ সাইডে দেখি। আমরার বন্ধু মামুন আছইন। মামুন, গরুর দাম কিলা লাগের বাজারো আইয়ে? ভাই, মোটামুটি ভালা আছে, তবে শাহপরান সব থাকি ভালা আমি দেখরাম, এই অত্র অঞ্চলর থাকি, বুঝছো নি কিতা কইছি? সিট একটু বেশি শাহপরান বাজার অইলো গিয়া ঐতিহ্যবাহী বাজার, এটা বুঝইন না নি আপনে? এখানো গরু বিক্রি অইবো, সব তার সুযোগ সুবিধা ভালা পাইবা, বুঝছো নি কিতা কইছি? ভালা নি। কিন্তু এটা মিডিয়াম সাইজর গরু আছে। মিডিয়াম সাইজর গরু বেশি চাহিদা কিন্তু আমরা দেখরাম। মিডিয়াম সাইজর গরুর চাহিদা বেশি, ও দেখবা আপনার সামনে গেলে দেখাইমুনে, বুঝছো নি? আসলে খুব সুন্দর সুন্দর গরু আসলে, সাদা গরু অকল। আসলে মিডিয়াম সাইজর গরুর বেশি চাহিদা। ইসলামপুর মেজরটিলা বাজারো বহুতে কইরা যে মিডিয়াম সাইজের গরু বা ছোট সাইজের গরুর বেশি চাহিদা। আসলে সাদা একটা গরু আমরার মামুন ভাই আনছইন, দেখিলাই। না হইলে কিচ্ছু করার নাই রে ভাই, নিজে কুরবানি দিলে। অবশ্যই, অবশ্যই। আসলে খুব সুন্দর সুন্দর গরু ইসলামপুর মেজরটিলা বাজারো এবং শাহপরান গেট বাজারো এই মুহূর্তে আসলে আমরা আছি। নিজর ফালা গরু, ঘরো ফালা। আসলে সব ঘরো ফালা গরু, অকল ইখানো দেখরা, মিডিয়াম সাইজ, ছোট সাইজর গরু। সব ফালা নায়, ইখান ঠিক, ফার্মো ফালিয়া বড় করেন আসলে, অনেকেই আসলে স্বপ্ন দেখেন। কই? কোনটা? দাম কত? দাম কত? কত? এগু কত? একবারে 90 হইলে বেচিমু। 90,000। আসলে এই গরুটা আসলে সাদা এবং কালা মিক্স। গরুটা 90 হইলে মামুনে ছাড়ি দিবা। সিএনজি স্ট্যান্ডর সামনে নায় নি? আসলে খুব সুন্দর সুন্দর গরু ইখানো, সব ঘরর গরু। শাহপরান গেট বাজারো আসলে যে গরুগুলা উঠছে আসলে সব ঘরর গরু, নিজর ফালা। এগু কত ভাই? কালাটা 1 লাখ 30। আসলে কালা যে গরুটা, দুই দাঁত, দুই দাঁত দাঁতিছে আকি, 1 লাখ 30 চাইরা আসলে গরুটা। মাংস কয় মন অইব ভাই? 3 মনর উপরে। নিজর ফালা গরু, নিজর ঘরর গরু আসলে, পছন্দর গরু আসলে। 3-4 মন লাখান মাংস অইব। 1 লাখ 30 হাজার চাইরা, দাম অনেকটাও কম আসলে। 1 লাখ 30 হাজার টেকা দাম চাইরা গরু। আসলে খুব সুন্দর সুন্দর গরু উঠছে শাহপরান গেট বাজারো। আল্লাহ, প্রত্যেকের কুরবানি তুমি কবুল করে নাও, আমিন। আমিন। তোমার ওলির উসিলা এই কুরবানিগুলো আল্লাহ তুমি কবুল করো। আসলে খুব সুন্দর গরু, যে কালা এ গরু আমরার সামনে দেখরা আসলে। ইসলামপুর মেজরটিলা বাজারো প্রচুর গরুর সমাহার এবং পাশাপাশি শাহপরান গেট বাজারো প্রচুর গরু। আসলে শাহপরান গেট বাজারো এই মুহূর্তে আসলে আমরা দেখরাম লাখে 5,000 টাকা সিট। ও, S M lucky, লাখো 5,000 টাকা সিট। আমার মায়ার বোন সংযুক্ত আছে আমাদের সঙ্গে এই মুহূর্তে আসলে। ধন্যবাদ জানাচ্ছি আমাদের। চাকুরিজীবী অনেক সৈনিক বাবাজিরা কুরবানি বাজার থেকে লওয়ার জন্য আসতেছে। প্রচুর বড় বড় গরু এবং খুব সুন্দর সুন্দর গরু। সিলেটর শাহপরান গেট বাজারো আমরা এই মুহূর্তে আসলে আছি এবং আসলে যতবায়ও আটরাম খালি গরু আর গরু। তো শেষ। আসলে খুব সুন্দর সুন্দর গরু, সিলেটের শাহপরান গেট গরুর বাজারো আমরা এই মুহূর্তে আছি। আসলে হাজার হাজার গরুর সমাহার, আসলে কাস্টমারের উপস্থিতি আছে, ক্রেতা এবং বিক্রেতারা অধিক আগ্রহে কিন্তু বসে আছেন এবং অপেক্ষা করছেন পছন্দের পশু কুরবানি দেওয়ার জন্য, পছন্দের পশু পছন্দ করছেন কুরবানির জন্যই। সিলেটের শাহপরান গেট পশুর হাটে আমরা এসেছি এবং বেশিরভাগ গরুই কিন্তু এখানে লোকাল এবং এলাকার গরু। ছাগলর বাজার কোনানো? কাস্টমারের চাহিদাও বেশি। আসলে ছাগলর বাজার এখন ভাইয়ে কইরা, আমরা একটু ছাগলর বাজার দেখাইমু ইনশাল্লাহ। খালি গরু দেখাইরাম, গরু ছাগলর হাট তো। আমরা ছাগল একটু, আসলে এই বাজারে অনেকটাই চাহিদা আছে মানুষের, কাস্টমারের সংখ্যা উপস্থিত অনেকটাই বেশি। কারণ সবগুলাই কিন্তু লোকাল গরু এবং লোকাল 4 নং খাদিমপাড়া ইউনিয়ন তথা শাহপরানের বিভিন্ন জায়গার গরু কিন্তু এই বাজারে এসেছে এবং আসলে লোকাল গরুর সংখ্যা অনেকটাই বেশি আমাদের। ছাগল আমরা একটু দেখাইমু আপনারারে, ছাগলর দাম হুম কিলা। অনেকেই আবার পশু কুরবানি দিচ্ছেন, পাশাপাশি ছাগল কুরবানি দিচ্ছেন আবার অনেকেই। সুন্দর ছাগল। আসলে ছাগলের হাটের দিকে আমরা একটু যাচ্ছি এই মুহূর্তে। আসলে বিশাল বড় গরু ছাগলের হাট, শাহপরান গেট, সিলেট সিটি কর্পোরেশনের 33 এবং 34 নম্বর ওয়ার্ডের ঠিক মিডিলেই বিরাট বড় গরু ছাগলের হাট শাহপরান গেটে এই মুহূর্তে আসলে আমরা আজ। খুব সুন্দর সুন্দর গরু। সেল দিলাইছো নি? সেল দিছো নি কটা? কেমন দাম চলের? দামও মন নি? কাস্টমার আইরা নি? বুঝছি, বেচতা কততে ইটা? টার্গেট আছে তো? ইটা কত? না, ছুটেই না রে বা। ছুটেই না, গরুটা কষ্ট পায়। ইগু কত ছাড়তা আশা কররা? 80,000। ইটা নিজর ফালা মনে হয়। নিজর ফালা গরু আসলে। ই গরুটা কত ভাই? 140, 1 লাখ 40। আসলে খুব সুন্দর গরুটা। ফার্নিচারর দোকানর ঠিক সামনে, স্কুলর ঠিক অপোজিটে গরুটা, আইয়া দেখিলিবা। সিলেটর বিভিন্ন জাগা থাকি আমরার লগে সংযুক্ত আছইন। আসলে আসর আজান অইবো, আজানর আগে ইনশাল্লাহ আমরা লাইভটা শেষ করমু। আসলে ছাগলও উঠছে, ছাগলর বিশাল সমাহার, ছাগল আর ছাগল। ডালিম ভাই, কিতা অবস্থা? এখন কিতা ভাই, ইটার দাম কিতা? ছাগলর দাম কিলা ভাই? বেড়া উড়া উঠছে না। 35,000 নি ও দুইটা? গরু এটা মিলবো বা 35? তোমার ভাতিজার, ভাতিজা। না, ভাতিজা। হয়। বলা নি রে। আসলে ছাগলও আছে, রাজমহলর যে রোড আছে বা শাহপরান আবাসিক এলাকার যে রোড, ও রোডও কিন্তু আপনারা আইলে ছাগল পাইলিবা। চলের নি ব্যবসা, চলের নি, অর নি? সেইল অর নি মামুন? মামুন আছে, সিটও কুনু চিন্তা করবা না। আলহামদুলিল্লাহ, 1 ঘন্টায় 95টা, খালি ও বুতো। আলহামদুলিল্লাহ, যাইবো মোটামুটি, আলহামদুলিল্লাহ। আসলে ছাগলও আছে, প্রচুর ছাগলর সমাহার আমরা দেখরাম এই মুহূর্তে। বেড়া নাই নি চাচা, বেড়া নাই এবার। ও, এবার খসি দেখি, বেড়া, আমি এগু বেড়া তুকাইরাম রবো। এগু বেড়া তুকাইরাম আমি। একবারে বাজার থাকি পাইলাম। না, গরু ইতা না নি কুরবানি? গরু দিমু এরা, গরু তো লইছি। আসলে প্রচুর গরু এবং মামুন, কাস্টমারর উপস্থিতি কিলা বাজারো? আমি তো লইলিছি ভাই, বিশ্বনাথ থাকি, বিশ্বনাথ থাকি লইছি, কালকে আইবো। লইলাম আগে, আগে আগে লইলিছি। সেল কিলা, কাস্টমার কিলা? ইনশাল্লাহ। আবার আগামী কাইলও বাড়বো। আর শহর অঞ্চলর মানুষ তো গরু রাখার একটা প্রবলেম আমরা। আরো বাজার উঠবো। ধন্যবাদ। আসলে মামুন একটা বুতো বইছে, আমরা দেখতাম পারাম আসলে প্রচুর গরু, হাজার হাজার গরুর সমাহার এই মুহূর্তে। আসলে সিলেট সিটি কর্পোরেশনের যে 33 এবং 34 নম্বর ওয়ার্ডর শাহপরান গেট বাজার থেকে সরাসরি লাইভে সংযুক্ত ছিলাম এবং অনেকেই সংযুক্ত আছেন এই মুহূর্তে। আসলে সবাইকে ধন্যবাদ জানাচ্ছি এবং পাশাপাশি অনুরোধ করছি সবাইকে লাইভটি শেয়ার করবেন। আসলে প্রবাসী অধ্যুষিত এই নগরীর অসংখ্য মানুষ কিন্তু প্রবাসে আছেন, এই জনপদের প্রচুর মানুষ, আমাদের বড় ভাই, বড় বোনেরা, স্নেহভাজন ভাইয়েরা, বন্ধু বান্ধব অনেকেই কিন্তু প্রবাসে আছেন। সেজন্যই বললাম যে লাইভটি শেয়ার করবেন এবং অন্যকে দেখার সুযোগ করে দিবেন এবং শাহপরান গেট বাজারে আসবেন, ঘুরে যাবেন এবং দেখবেন আপনাদের পছন্দের পশু কুরবানির জন্য হয় কিনা, সেজন্য যদি পছন্দ হয় তাহলে ক্রয় করে নিয়ে যাবেন এই বাজার থেকে। সবাই ভালো থাকবেন, সুস্থ থাকবেন, সেই আশা এবং প্রত্যাশা রেখে এই মুহূর্তে বিদায় নিচ্ছি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।